สวัสดีครับ อีสานแอ๊บแบ๊วมามื้อนี้ บักหนุ่ยน้อยพาทุกคนทุกท่านมาขอโชคขอลาภจากศาลเจ้าคุณปู่ฟ้าระงึม อยู่ทางมัญจาคีรีครับ มาเอาเลขปิงปองลาวพัฒนามื้อนี้ครับ ศาลเจ้าปู่เพิ่นกำลังสิมีบุญ วันที่ 14 มาร่วมแห่กับเพิ่นได้ครับ ก็มีแม่ๆ ชาวบ้านเพิ่นกำลังเตรียมของจัดสถานที่อยู่ครับ บักหนุ่ยน้อยก็เลยขอพรเพิ่นแล้วก็ไปจกเอาลูกปิงปองสามลูกครับ กับลาวพัฒนามื้อนี้ เอาลูกแรกตัวนี้เด้อพี่น้อง ลูกแรกครับ เลข 5 ครับ ตัวแรกเลข 5 เด้อ ลูกแรกเลข 5 ไป มา กล้องก็บ่ค่อยโฟกัสครับ เอาตัวที่สองครับ เลขปิงปองลาวพัฒนามื้อนี้เด้อ 12 เมษายน 2566 ตัวที่สองเป็นเลข 7 ครับ เลข 7 เด้อ เอามีโชคมีลาภกับสงกรานต์ปีนี้ ตัวที่สามครับ 57 กับ 4 574 พี่น้อง คือแนวทางลาวพัฒนามื้อนี้ เป็นเพียงแค่แนวทางนะครับเด้อ ขอให้ทุกท่านโชคดีครับ 574 ครับ